เรื่องของกาย ก็เป็นอันที่ว่าทำความเข้าใจง่ายๆ บ่อยู่ในอำนาจบังคับของเฮาดอก ย่อมเป็นไปตามธรรมชาติที่มันเป็น มันจะเจ็บ มันจะป่วย มันจะปวด มันก็เป็นไปของมัน มันหิว ห้ามบ่ให้หิวก็บ่ได้ ห้ามบ่ให้ร้อนก็บ่ได้ ห้ามบ่ให้หนาวก็บ่ได้เนาะ สุดท้ายลงสู่ความเสื่อมสลาย ตาย เป็นว่าเรื่องของกายมันพิจารณาง่ายๆ หนึ่งดอก ที่เพิ่นมีกรรมฐาน 40 ที่เพิ่นเขียนไว้ในอสุภะ 10 อย่างนั่นน่ะ ก็เป็นเครื่องอยู่ เป็นเครื่องเล่น ที่จริงถ้าสิพูดถึงการพิจารณาในกายมันมีมากกว่านั้น บ่ว่าแต่อาการ 32 หรืออาการ 40 ของคนเป็น มันไล่ไปเบิดน่ะ ซากศพที่เป็นกเลวกะ ขาดเป็นท่อนๆ กเลวกะ หรือเป็นอัฐิกะ เป็นกระดูกมั่ง ไล่เข้าไปที่ไส้มีจักขด ผู้หญิงมีไส้จักขด บ่จักซ้ำเนาะ ผู้ชายมีไส้จักขด เอา ยายน้อยฮู้จัก ผู้หญิงมีจักขด เอา ก็จั่งซั้นแหละ ผู้ชายมีจักขด ผู้หญิงมีจักขด กระดูกซี่โครงมีจักซี่ ข้างละจักซี่ ไล่กระดูกมีจักท่อนอีก แยกไปที่กระดูกหัวกะโหลกมีเท่าใด กระดูกหูมีเท่าใด กระดูกหัวใจมีเท่าใด กระดูกจมูกมีเท่าใด ไล่ไปกระดูกข้อมือ นิ้วเท้า นิ้วตีน เอาแม่ ถ้าสิไล่เรื่องของกายแท้ๆ มันมีเยอะขนาดนั้นแหละ นี่เป็นความละเอียด เป็นเครื่องอยู่ เป็นเครื่องอยู่ เป็นอสุภกรรมฐานแบบละเอียด ไล่มาแต่เกสา โลมา นาขา ทันตา ตะโจ ไล่ลงไปจนเบิดล่ะ แล้วก็ปิตตัง นาดี เสมหัง เสลด ปุพโพ มูตโร หิตัง น้ำเลือด แล้วก็ไล่ไปที่ลม อัสสาสะ ปัสสาสะ นี่ไล่ไปเป็น 42 แล้ว มันนี่ไล่เข้าไปใน ผู้หญิงมีไส้จักขด ผู้ชายมีไส้จักขด มีผมจักเส้น มีขนจักเส้นอีก มีกระดูกเท่าใด มีเอ็นน้อยเท่าใด มีเอ็นใหญ่เท่าใดอีก บ่แม่นให้จำเอาซื่อๆ เด้ มันไปหาอ่านหนังสือมันก็จำได้เบิดนั่นแหละ เนาะ อย่าลง มันต้องท่องเที่ยวอยู่ในกายนคร มันต้องเที่ยวอยู่ในสกลกาย พวกนี้ อุ้ย บ่แม่นธรรมดา ถ้าสิเว้าเรื่องของกายน่ะ มันหลายโพด เฮาไล่แล้ว เฮาไล่มา จะว่าลืมแล้วล่ะ ลืมเบิดล่ะ ไล่เบิด มีเล็บจักเล็บมันพอเข้าใจนะ มันง่าย มันเฮ็ดได้ แต่ของทางในนี่นะ ผู้ชายมีแข้วจักเล่มเนาะ ข้อต่อระหว่างกะงอนหาข้อหาไหล่นี่ มีจักข้อ กระดูกจากข้อลงไปหาก้นกบ มีจักข้อ อย่าบ่ใส เห็นว่าไส้หัวลึกลักล่ะ เห็นบ่นั่น นี่เป็นเครื่องเล่น นี่เป็นเครื่องอยู่ นี่เป็นเครื่องข่ม ข่มหยัง ข่มจิต บ่ให้ฟุ้งซ่าน บ่ให้ไปปรุงแต่งแสวงหาต่างๆ นานา เนี่ย ก็สิเว้า ถ้าเว้าเรื่องกาย ถ้าไล่สิ่งเหล่านี้ละเอียดแล้ว รู้แจ้งในความละเอียดของทั้งเบิดนี้แล้ว แล้วก็แยกเป็นธาตุที่ว่าธาตุหยัง ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ แยกไป ไปจั่งใด บัดนี้รวมแล้วก็เป็นธาตุทั้งสี่ ก็ไล่ธาตุทั้งสี่แล้ว ไล่ออกมา ถ้าเฮาไล่จนละเอียดถี่ถ้วน จนเบิด เบิดแนวสิคิด เบิดแนวสิไล่ เบิดแนวสินั่นแล้ว รู้แจ้งมันแล้ว มันก็รวมตรงที่เป็นอนิจจัง เป็นอนัตตานี่แหละ แต่เฮาบ่ยึดมันจักอย่าง มันก็บ่ทุกข์เท่านั้นเอง จะเอาทุกข์มาจากไส มันบ่ได้ยึดของมันล่ะ แต่สิตายจั่งซี้ มันก็บ่ได้หวาดหวั่นอิหยัง ธรรมดา มีแต่รอสติจ่ออยู่เท่านั้นแหละ บัดนี้ก็ไล่เรื่องของเวทนาติ กาย อันนี้กาย อันนี้ใจ หรือว่าเพิ่นว่ารูป อันนี้นาม นามก็คือเวทนา สัญญา สังขาร วิญญาณนั่นแหละ มารวมเอาตรงที่ความยินดีพอใจตัวเดียวนั่นก็ได้ดอก ลงเอาตัวนี้ก็ได้ อันใดอันหนึ่งได้ทั้งเบิดนั่นแหละ ได้ทั้งเบิด ขอให้มันแตกฉานในข้อใดข้อหนึ่งเถอะนา ในห่วงโซ่ทั้ง 12 ห่วง ปฏิจจสมุปปาทธรรม 12 นั่นแหละ หรือปฏิจจสมุปบาท 12 นั่นแหละ ภาษาพระป่าเพิ่นว่าปัจจัยาการ 12 ปัจจัยากับปัจจัยนั่นแหละ ของการเกิดนั่นเอง 12 อย่างในห่วงโซ่อันนี้นะ เอาอันใดอันหนึ่งขึ้นมาพิจารณา อนุโลมปฏิโลมได้ทั้งนั้นแหละ เอามันแตกฉานแหลกละเอียดไปโลดนา เป็นเครื่องอยู่ ของอยู่ของใจ สิว่าอะไร กายก็ไล่อยู่ในนี่ เวทนาก็ไล่เข้าไป กายก็มันบ่เป็นของเจ้าของก็พอ ประสาหยังกับกายผู้อื่นเนาะ จิตก็คือความคิดนี่แหละ ธรรมคือหยัง คือธรรมชาติ บ่อาจสามารถที่แยกหยังกันได้ดอก ธรรมชาติทั้งเบิดนั่นน่ะ เกิดขึ้นแล้วก็ดับเท่านั้นแหละเนาะ เว้าสรุปเอาง่ายๆ นี่ บัดนี้มาเอาเบื้องต้น เอาเบื้องต้น หาที่อยู่ของความคิดของเฮาให้ได้ ถ้าคำว่าภาวนาพุทโธนี่ ลองพุทโธตั้งแต่ตื่นขึ้นจนนอนหลับ บ่ให้มันออกดู ถ้าคนมีสติระลึกนึกถึงอยู่คำบริกรรมว่าพุทโธ พุทโธ พุทโธนี่ มันสิบ่สนใจไผเด้ ถ้ามันยังสนใจ ยังคิด ยังปรุง ยังแต่งเรื่องนั้นเรื่องนี้เข้ามาในตาเห็นหูได้ยินอยู่นั่นน่ะ แสดงว่ามันบ่อยู่ในพุทโธเด้ บอกให้ พุทโธนี่ ถ้าผู้ใดเข้าถึงอีหลีแล้วนั่นน่ะ นะ มันเอาออกบ่ได้เด้ บ่ธรรมดาเด้ ไผสิเว้าแนวใดก็ซ่าง จิตสิภาวนาเองซะด้วยซ้ำไป เป็นพุทโธเองเลย ปากเว้าคุยกับผู้อื่นได้ แต่ว่าโดยต้น โดยที่มันเข้ามาใหม่ๆ นี่ มันสิบ่อยากสนไผ มันสินิ่งอยู่ในคำบริกรรมพุทโธนี่ล่ะ พุทโธ พุทโธนี่ คือมันฝังอยู่ในนี่ สิคิดไปอย่างอื่น คุมให้มันคิดไปอย่างอื่นก็บ่คิด พุทโธอย่างเดียว เห็นหยังก็ซ่าง หูได้ยินหยังก็ซ่าง นี่แหละ เป็นหยังเพิ่นจั่งอยากไปอยู่ในป่า อยากให้มันได้กายวิเวก เมื่อกายวิเวกแล้วก็จิตก็วิเวกนะ มันก็ นี่แหละจึงว่าเพิ่นบ่ค่อยสุงสิง ผู้เขาเจ้าแบบเอาเต็มที่ของเขาเจ้านั่นน่ะ พุทโธถ้ามันได้เข้ารากลึกลงไปหั่นแล้ว มันบ่ออกเด้ มันบ่ออกเลย เห็นหยังก็ซ่าง คือเฮาไปภาวนานั่นแหละ เข้าไปในป่า หม่องเฮาไปนั่งภาวนานี่ แม่นเห็นนิมิตโดยภายในก็ตาม มันบ่สนใจสิเอาว่าอันนั้นคือหยังเลยล่ะ อันนั้นคือหยัง แต่ว่ามันรู้อยู่ว่ามันคือหยังเด้ บางทีก็เป็นรูปของพวกอสุรกาย พวกโอปปาติกะต่างๆ พวกผี พวกเปรตมาจั่งซี้ มันบ่นำเข้ามา เข้าใจบ่ คือมันบ่นำเข้ามาคิดว่าเขาสิมาทำดีและร้ายกับเรา บ่คิดเลย เข้าใจบ่ มันสิอยู่ในพุทโธอย่างเดียวอะ สิพยายามคิดออก มันยังบ่ออก ขนาดนั้นนะ นั่นแหละจั่งว่า ผู้ใดภาวนาแล้วยังอันนั้น ยังอันนี้ โอ้ย มันบ่ทันได้อยู่กับพุทโธ ถ้าอยู่กับพุทโธมันบ่คิดหยังดอก มันคิดแต่พุทโธอย่างเดียว ลองเบิ่ง นี่พูดถึงผู้เขาเจ้าเอาเต็มที่ เอาจริงเอาจัง มันฮอดอดข้าวอดน้ำได้พุ้นล่ะ อดข้าวอดน้ำ อดเพื่อหยัง อดเพื่อว่าบ่อยากให้พุทโธมันหาย ให้มันอยู่ในแนบแน่นนิ่งอยู่ในตัวเดียวนี่ บัดนี้ตาทางนอกเฮาเห็นหยังก็แล้วแต่ มันก็บ่นำเข้ามาคิดเด้ ว่าเขาสิมาหยัง สิมาดีหรือมาร้าย มันก็บ่คิดเด้ มีแต่หาวิธีหลบเลี่ยงไป เลี่ยงไปเด้ บ่คุย บ่อยากคุย ทีนี้ถ้ามันแนบแน่นแล้วนี่ ถ้ามันแนบแน่นแล้ว คุยก็มันก็บ่ ในการคุยนี่ ถ้ามีธุระจำเป็นมันก็คุย แต่ว่าจิตมันสิภาวนาเอง เอาให้มันเป็นเองกันหยังวะ เฮ็ดจนว่ามันเป็นเองล่ะ พุทโธเองขึ้นมาเลย สิอยากคิดเรื่องอื่นๆ ในความปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น บ่มีทาง นี่แหละจั่งว่าเอาเถอะนา ผู้ปฏิบัตินั่นน่ะ บ่แม่นไปจำเขามาพูดมาเล่าเด้ เจ้าของเป็นเอาเองเด้ มันจั่งเข้าใจได้แนวจั่งซี้ มันลึกลงไปมานี่ มันฝังแน่น มันบ่อยากคุยกับไผพุ้นน่ะ แม่นเห็นอิหยังก็ตาม ทั้งๆ ที่ตาเนื้อเฮาเห็นนี่แหละ หลับตาก็เห็น มืนตาก็เห็น พวกโอปปาติกะผีต่างๆ นั่นน่ะ เห็น แต่ว่าเป็นหยังเฮาคือบ่คิด เพราะว่าเฮาบ่อยากเสียพุทโธไป อันนี้แค่คำเว้าได้ว่าบ่อยากเสีย ที่จริงมันนิ่งอยู่ในหั้นเลย เป็นพุทโธ พุทโธ พุทโธ พุทโธของมันลึกเข้าไปเลย นั่นแหละ มันถึงขนาดนั้น ฉะนั้นจั่งว่า พวกบ่มีสติ จักว่า พวกอันนั้นอันนี้ยังเว้าวักวากเวกอยู่นั่นน่ะ คือพวกบ่มีสติ สติกำกับแนบอันเดียวกันกับพุทโธมันได้ ถ้าว่าเจ้าของอันว่าได้หรือบ่ได้นั่นน่ะ มันบ่ได้ยากดอก ในการว่าเห็นอิหยังก็เอามาวิจัยวิจารณ์จนเบิดนั่น แสดงว่ามันยังไปยุ่งเรื่องผู้อื่นอยู่ มันบ่ควบคุมจิตของเจ้าของเอง ยังไปหายืนยัน ยังไปหาตัดสิน ยังไปหาเว้าพื้นผู้นั้นผู้นี้อยู่นั่นเอง ถ้าคนพุทโธเข้าไปคักแท้ๆ นี่ สังเกตสิบ่ค่อยมาสุงสิงกับไผดอก เจ้าสินิ่งๆ อยู่ของเขาเจ้านั่นแหละ ย้าน เสียเวลา เสียเวลา เป็นของที่มีค่ามากเด้ เวลามันเป็นนั่น จั่งซั้น แต่ว่าอันเว้าไปโลด พวกเว้านั่นนะ แต่ว่าเฮาก็บ่ได้ยืนยันตัดสินผู้ใดดอก แต่ว่าเฮาก็รู้ของเฮาเองว่า ที่ผ่านๆ มาน่ะ ในที่รู้ๆ กันอยู่นั่นน่ะ เขาเจ้าบ่ค่อยมักเว้า บ่มักเว้า เขาเจ้าสิควบคุมความคิดของเจ้าของเอง พุทโธ พุทโธอยู่นั่นน่ะ เมื่อมันอิ่มของมันเต็มที่แล้วมันออกเอง ออกหยัง ออกพิจารณา ออกพิจารณา พิจารณาเรื่องของกายก็ถิ่มลงง่ายๆ เฮ็ดจั่งใดก็ซ่าง ตายแน่ เนี่ย บ่มีของไผจักคนเลย บ่มีกายไผกายเฮาเลยล่ะ บ่มี เนี่ย มันคิดออกง่ายๆ น่ะ เพราะว่าคิดออกง่ายๆ มันวางความรู้สึกเด้ ความรู้สึกว่าร่างกายนี่เป็นของเฮาอยู่บ่ มันวางไปเลยเด้ ออกง่ายๆ แบบบ่มีความรู้สึกว่าสิห่วงหยังมัน แต่ว่าเรื่องร้อน เรื่องหิว เรื่องหยังมันเป็นธรรมดา มันมีของมันอยู่แล้ว ร้อนก็ไปเฮ็ดให้เย็น หนาวก็ไปเฮ็ดให้อุ่น หิวก็ไปหาให้กิน ปวดท้อง ต้องเยี่ยวก็ไปห้องน้ำ เท่านั้นน่ะ นี่มันปฏิบัติของมันอยู่จั่งซี้ มันรู้จักวิธี อยู่ป่วยก็ไปหายารักษามาแก้ปวด เท่านั้นแหละ มันก็เฮ็ดไปของมันจั่งซี้ แต่ว่าสิให้ฝืนในความรักษาไว้ให้คงทน สิไปคิดถึงอดีต ตั้งแต่เป็นเด็กน้อย เป็นผู้บ่าว เป็นผู้เฒ่ามาเรื่อยๆ นี่ บ่คิดถึงแล้วนี่ คือมันตายโตของมัน ผู้นั้นตาย ผู้นี้ตาย บ่มีความเสียใจหรือดีใจ เข้าใจบ่ล่ะ ผู้ใดตายก็ซ่าง บ่มีความเสียใจหรือดีใจ เพราะว่าเขาเจ้าลงสู่ธรรมชาติธรรมดาแล้ว บ่ได้ฝืน บ่ได้อาลัย บ่ได้อิหยัง นั่นแหละ เป็นจั่งซั้น บ่หาตั้งแต่ถึงขั้นเบื้องสูงดอก แต่ว่ามันก็รู้อยู่ในหั่นแหละ อิหยังก็ดี ให้พวกเฮาเอาจับพุทโธให้มั่นให้แน่นเถอะนะ ทีแรกก็พุทโธเกาะไว้ซะก่อน แล้วพุทโธของแท้คือเป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน มันสิตื่นขึ้นมาในจิตเองดอกนา มันสิเข้า มันสิเริ่มรู้ทันเวทนา คือความรู้สึกต่างๆ มันสิเริ่มรู้ทันเบิดนะ เวทนา สัญญา สังขาร วิญญาณ เลยเป็นอันเดียวกันนา บ่ได้แยกกันเด้ นี่เป็นวิธี เป็นกลไกที่มันซ่อนเร้นในการทำงานของความรู้สึกของเฮาเองนั่นแหละ อารมณ์ อาสวะ ใจ เนี่ย เป็นจั่งซั้น มันสิเข้าใจว่า โอ้ มันเป็นอันเดียวกันเบิดเด้บัดนี้ เนี่ย เวทนา สัญญา สังขาร วิญญาณ แล้วเอิ้นว่าแยกกายแยกจิตเด้บัดนี้ กายนั่นมันแยกถิ่มบ่แฮงนั่นล่ะ เวทนา สัญญา สังขาร วิญญาณ ก็ใจเด้บัดนี้ เวทนา สังขาร วิญญาณ อารมณ์นั่นแหละ ไล่เข้ามานี่ เว้าภาษาบาลีก็ว่าอาสวักขยะ เนี่ย ถ้ามันยังข้องเกี่ยวมันก็เป็นอาสวักขยะ ยังขุ่นมัว ยังข้อง ยังสงสัย ยังมีความพอใจสิ่งใดสิ่งหนึ่งอยู่ นั่น ก็อาสวักขยะคือเก่าล่ะ คำว่าพอใจนั่นน่ะ ผู้ใดดับความพอใจได้ทั้งโลก ผู้นั้นก็สิเอาทุกข์มาจากไส ความบ่พอใจบ่ต้องไปดับมันดอก บ่ต้องไปตามรู้ บ่ต้องไปตามทันหยังมันก็ได้ดอก เอาทันความพอใจได้ตัวเดียวนี่ เมื่อทันแล้วมันก็ขาด มันก็หาย มันก็ดับของมันเองดอก เมื่อบ่มีความรู้สึกสิ่งใดในความพอใจกับสิ่งใดสิ่งหนึ่งเลย อันอื่นๆ มันสิมาจากไสหวา เพราะทุกสิ่งทุกอย่างมันเกิดจากความพอใจ หรือบางทีที่เพิ่นเว้าในพุทธพจน์อันนั้นว่า เวลาใดที่เธอปรารถนาสุขน่ะ เวลานั้นทุกข์ย่อมติดตาม เพราะสุขกับทุกข์นั้นเป็นของที่ติดกันอยู่ เนื่องกันอยู่นะ สุขก็คือความพอใจนั่นแหละเนาะ พอใจแบบคือเฮานั่น 18 ปี 20 ปีนี่นะ มันบ่เฒ่าเนาะป่า ไปแยงไปทางใดก็เอารูปเก่าๆ มาเทียบเบิ่งเด้เนาะ เอารูปเก่าๆ มาเทียบเบิ่งนะ มันบ่ยอมรับ เห็นบ่ ถ้าบ่ยอมรับ มันขาดออกจากความรู้สึกที่หวงหาอาลัยในเรื่องรูปร่างกาย อันเป็นของบ่เที่ยงแท้แน่นอนนั่นน่ะ มันยอมรับ ในความรู้สึกนี่ มันบ่มีเลยล่ะ ตอนแรกมันก็ฝืนซะก่อนอยู่ บ่ยอมรับตะกี้ โอ้ มันหาแนวมาบำรุงประทุนผิวไว้ อยู่ทั้งฮอด ตะกี้เจ้าก็หาเฟซอ่อนมาปะคือกันนั่นล่ะเนาะ ปัดอยู่บ่ ว่าเอาหยังซั่น เอากาบบักพร้าว สมัยเจ้าบ่ทันได้มี มันมีอยู่ มันเฒ่าแล้วเนาะ เอากาบบักพร้าวใส่เอา คือธรรมดาล่ะ ตะกี้บ่มีผ้าอนามัย หาลางคนก็เอากาบบักพร้าวใส่ ถามอีบูด เป็นกระสอบ ธรรมดาบ่ ยี่ห้อใดรุ่นใดกูสั่งเบิด เป็นกระสอบพุ้นนี้ ลุกขึ้นมาแต่เดิกๆ ป๊อกแป๊ก ป๊อกแป๊ก มันสิวางอันนำกระจกนะ มันดังเลยกัน ป๊อกแป๊ก ป๊อกแป๊ก ก็เดี๋ยวก็ปัดทางนั้นทางนี้เลย เอี้ยวซ้ายเอี้ยวขวา แล้วก็ลูบเบิ่งดากเจ้าของแล้วบัดนี้ ดึงนั่นดึงนั่นนี่เด้ ดึงใส่เสื้อแล้วก็ดึงยืดๆ ลองเบิ่งนั่น ก็นะ เอียงนมซ้ายเอียงนมขวาเด้บัดนี้ มันบ่ยอมรับ รู้จักบ่ ว่ามันเฒ่า มันเหี่ยว มันเตะเสะบ่แฮง มันบ่ยอมรับ เออ มันซั่นล่ะ มันยังฝืนอยู่บ่แฮงอยู่เด้ แม่นหรือบ่แม่นก็ถามมันเบิ่งติ ถามเดี๋ยวนี้ก็ได้นี่ เนาะ เออ มันบ่ได้ยึดแต่กายเจ้าของ เพราะส่ำนั้น ยึดฮอดกายผู้อื่นเด้ ผัวกูเนาะ ผัวข้าใครจะแตะเด้ รู้จักบ่ล่ะ เออ ขนาดมันบ่ทันได้ตาย ดูมันอาฆาตไว้แล้ว จักไผสิไปเอา เออ มึงเด้อว่า ถ้ากูตาย กูบ่ได้มาเอาผัวกู กูนำหักคอมันว่าซั่น เบิ่งดูหั่น มันสิได้หักอยู่บ่ มันอยู่ในนรกพุ้น เออ จะคิดได้ว่าสิได้ไปสวรรค์ง่ายๆ บ่จักทีปจักแดนหยังปานนั้นเนาะ เออ ไปวัดก็ไปเบิ่งหนัง ไปเบิ่งหมอลำ เออ ไปจังหันก็ตั้งไว้แล้วก็เว้าพื้นกัน มันมีหยัง เออ ไปซ้อมผู้นั้นเว้าจังซั่น ผู้นี้เว้าจังซี่ อยู่ในวัดนั่นแหละ แม่นบ่ล่ะ พวกห่านั่นก็เว้านำกันนั่นแหละ เออ พวกห่านั่นน่ะ พวกผีคือกันพวกนั้น แม่นบ่ล่ะ มันว่าจังซี่ เจ้าก็บ่มีส่วนหนึ่งอยู่ในอัน ไปหาก้อยดึกให้เขาอยู่บ่ มีอยู่บ่ มีอยู่แม่นบ่ เป็นจังซั่นแหล้ว บริวารกัน ถอนออกให้เบิดบัดนี้ ทำความเข้าใจเจ้าของใหม่ จับไว้ในพุทโธนั่นแหละ ปัญญามันสิค่อยรู้เองดอก ปัญญาเป็นสื่อของความรู้ ปัญญามันเป็นสื่อของความรู้สึกที่ละได้เด้ เป็นสื่อมันซื่อๆ เด้อ เออ อันใดละได้เกิด บ่มีความรู้สึกในความเสียดายอาลัยอันใดอันหนึ่งแล้วนี่ คือละเรื่องรู้ว่ากายนี่เป็นของต้องถิ่มแน่นอนนี่ บ่มีความรู้สึกว่าสิอาลัย บ่มีความรู้สึกว่าสิห่วงหา ตายแน่นี่ นั่นแหละปัญญา เออ ผู้ใดก็ซ่าง เห็นผู้นั้นผู้นี้ตาย มันสิลงในความเป็นธรรมดา มันก็เป็นจั่งซั้นของมันนั่นแหละ นะ มันสิบ่โศกเศร้าอิหยังปานนั้นดอก เป็นธรรมดา ลงแบบนั้น นั่นแหละ บัดนี้ภาวนาไว้ พุทโธไว้ อย่าให้มันออกจากใจ เออ ให้มันเอิ้นหาผู้อื่นมาเอาออกให้พุ้นเนาะ เฮ็ดได้บ่ล่ะ เออ เล็กเขี้ยว ภาวนาอยู่ซั่น ภาวนาแต่มึงยังมาเว้าเรื่องนั้นเรื่องนี้ให้กูฟังอยู่ เออ พุทโธอยู่ว่าซั่น พุทโธจั่งใด อีหลีเด้ อีหลีเด้ มันยืนอยู่ข้างหลังว่าซั่น พุทโธผีบ้า มึงบอกมึงไปยืนอยู่ข้างหลังนั่นน่ะ เออ พุทโธมันต้องบ่ได้สนใจหยัง บ่ได้ไปสนใจว่าเป็นรูปร่างหน้าตาแบบนั้นแบบนี้ ตัวดำแบบนั้น ตัวแดงแบบนี้ ตัวใหญ่ตัวน้อย บีบคอ ขี่คอแบบนั้นแบบนี้ มันบ่ได้สนใจ เออ นะ มันก็ขี่คอ ตัวมันคิดเข้ามาขี่คอ อยากว่าล่ะ เออ ยังว่าพุทโธอย่างเดียว แก่นโคโล อิหยังสิเฮ็ดหยังได้ นั่นแหละ แต่มันยังคิดเรื่องอื่นๆ อยู่ มันบ่คิดคำเดียว ถึงขั้นนั้นแหละ มันบ่ค่อยอยากเว้าดอก คันพุทโธแท้ อันนี้มันคันปาก อยากเว้าให้เขาฟัง แล้วก็ยืนยันตามความคิดเห็นเจ้าของอีกว่าเจ้าของถูก เห็นบ่ล่ะ เออ อันนั้นเด้อาจารย์ อันนี้เด้อาจารย์ เหมือนกัน เออ พุทโธเด้ บ่ได้สนใจมันเด้ ซั่น โอ้ย อีหิมา มันบ่แม่น เออ ถ้าพุทโธแท้ๆ มันบ่ได้สนใจ บ่เว้าเรื่องมันเป็นรูปร่างหน้าตาแบบนั้น ใหญ่ดำแบบนี้ มันบ่แม่นนั่นน่ะ ถ้าพุทโธต้องพุทโธ บ่มีแนวเข้ามาปรุงแต่งอีก มันมีแต่พุทโธ เออ เข้าใจบ่ล่ะบัดนี้ ทุกอย่างมันเข้ามาในความคิดของเฮา เพราะว่าเฮาไปยื่นสะพานทอดบันไดให้มัน เออ เฮาไปเป็นท่อลำเลียงมันคือความคิดนั่นแหละ ท่อลำเลียงให้สิ่งนั้นเข้ามา มันก็เลยมี เออ คิดว่ามันบ่มี มันก็บ่มีซั่นตั่ว แต่เอาหยังมาคิดแทน เอาพุทโธมาแทน แต่มันก็แนบแน่นฝังอยู่ในหั่น บ่สนใจสิ่งใด ก็คือเขาเว้าให้ฟังอยู่ ฝนตกฟ้าฮ้องแนวใดก็ซ่าง จักฟ้ามันผ่ากิ่งหรือบ่ผ่ากิ่ง เดินจงกรมอยู่นั่น พุทโธตลอดเลย เออ อีกอย่างหนึ่ง ไปตั้งสัจจะค้ำไว้ว่าถ้าเทียนบ่เบิดนี่ กูบ่เซาย่าง เออ มึงเทียนผีบ้าก็บ่เบิดเป็นห่า มึงจะมาแกล้ง เออ ตามธรรมดามัน 3 ชั่วโมงกว่าๆ กว่าหน่อยๆ หนึ่งมันก็เบิด เออ บ่แม่นธรรมดาเด้ นั่น มันสงสัยเขาสิซอยภาวนาก็บ่ฮู้ ฝนตกฟ้าฮ้อง ฟ้าผ่าเปรี้ยงเปรี้ยงอยู่ จั่งใดก็ซ่าง ตายก็ตาม หมดเด้ คิดไว้แล้ว ฮู้จักอยู่แล้วว่าตายก็ตาม เจ็บปวดจั่งใดก็ซ่าง กูสิเอาจนว่ามันไปบ่ได้ ก็ย่างอยู่หั่น ฝนลมเปรี้ยงปร้าง จักมันตกจริงหรือบ่จริง เนี่ย บ่รู้ถึงว่าจริงหรือบ่จริงเลยล่ะ เอาอยู่จั่งหั่น จนว่าแจ้ง เทียนยังเบิดนะ ป๊าดโธ่ เทียนเล่มพิบาล มันเท่าใด ตั้งแต่กี้เฮาเลิกเท่าใดวะ เลิกก็ประมาณ 4 ทุ่มเนาะ ก็ประมาณนี้แหละ แต่ว่าแจ้ง มันบ่เบิดจักเทื่อ แต่ว่าเฮาบ่สนใจ เห็นบ่ มันอยู่ในพุทโธ ถ้ามันอยู่ในพุทโธ มันบ่สนใจเด้ ถ้ารู้เอาแต่ว่าบาดเทียนดับเท่านั้น จั่งสิเซา ถ้าเทียนดับแล้วมันสิอยู่ในประมาณตี 3 ประมาณนี้ ก็คือเป็นเวลาลุกของเฮาเฮ็ดสวดทำวัตรเช้าอยู่แล้วนะ บัดนี้มันบ่แม่นติ เทียนบ่เบิดจักเทื่อ จักมันเทียนจริงหรือเทียนปลอม บัดนี้เอาอยู่จั่งซั้นแหล้ว แต่ว่าก็บ่ได้สนใจมาคิดปรุงเด้นี่ อันนี้เว้าเปรียบเทียบให้ฟังซื่อๆ ออกมาแล้วจั่งเว้าได้เด้นี่ เพราะมันอยู่ในพุทโธอย่างเดียวเลย จักไว้ จักไว้ ฝนตกรู้ ฟ้าฮ้องรู้ ฟ้าผ่ารู้ ง่าไม้หักรู้ แต่ว่าพุทโธ พุทโธอย่างเดียว มันบ่หันหน้าไปเบิ่งไสเลย มันเรื่องปลายจมูกเลื่อนล่างลงไป ถ้าแม่นก็คือสิศอกกับคืบหนึ่งของเฮาเองแหละ ย่างกลับไปกลับมากลับไปกลับมาอยู่หั่น นิ่งอยู่ในพุทโธ จ้องป่องอยู่หม่องเดียวเลยเด้ อันนี้บ่ได้คิดพ้อหยังอีก เทียนมันมีอยู่แต่หัวจงกรมกับท้ายจงกรมเท่านั้น ย่างไปย่างมาอยู่ว่าซั่น มันก็บ่ดับคือกันล่ะ หามันทั้งสองอันเลย พ้อกันปั๊บ แจ้งโคโล พอตะแจ้งแล้วก็แค่กำหนดแค่ว่าเทียนเบิดก็เซาซื่อ กลับเข้าไปหันหน้าไปทางทิศตะวันออก น้อมถวายบูชาพระพุทธเจ้าแล้วเข้าไปนอนว่าซั่น เขาก็มาปลุกตั๊ว มันเข้าถ่าอยู่โดนครับ เจ้าของมันก็เซา ก็จั่งซั้น นี่มันขนาดนั้นแหละ มันขนาดนั้น มันบ่สนใจหยังเลย หลายๆ อย่างวูบๆ ว่าๆ เข้ามานะ บ่สนใจ บางทีฮอดบ่ฮู้เมื่อมันนอนหลับ จักมันนอนในท่าใดยังบ่รู้อีกเด้ สิบอกให้ นอนโคโลอยู่อันกลางทางจงกรมนี่นะ มันแปลกอยู่เด้ มันบ่ฮู้เมื่อเด้ จักมันเป็นหยัง มันขนาดนั้น เพราะว่ามันอยู่ในพุทโธ แล้วมันก็ฟึบ อันฟึบนี่ออกมาแล้วจั่งมาเว้า จั่งมาระลึกหา ระลึกหาได้ก็บ่เห็น ว่ามันเป็นอิหยัง กูคือนอนอยู่จั่งซี้นี่นะ แต่ว่านิดเดียว บ่ได้คิดโดนเด้ เฮ้ย สังแมงดอก ว่าซั่น หนีโลด เป็นจั่งซั้นอีหลีแหม เฮ็ดจั่งซั้น บัดนี้เฮามาสังเกตได้บางมื้อ บางมื้อนี่ ว่าฝนตกบักแฮง แล้วก็ว่าฟ้าผ่าเจ้าของเองพุ้นล่ะ แต่ยามมื้อเช้ามาแล้วนั่น คือบ่มีฝนจักหน่อยนี่นะ จั่งซี้ก็มีเด้ เพราะว่าหยัง เพราะว่าเฮาอยู่ในพุทโธ เฮาบ่ออกไปคิดอย่างอื่นเข้ามา เข้าใจแล้วบ่บาดนี้ ว่ามันฝนตกลมอย่างแฮงล่ะมื้อนั้น ว่ากกไม้ล้มใส่พร้อมพุ้นล่ะ เปี้ยง ว่าฟ้าผ่าเจ้าของพร้อมเด้ แต่ว่ามันบ่คิดเข้ามา มันก็อยู่จั่งซั้น มันมาคิดเอาตอนเช้า เอ้า ฝนตกบักแฮง ง่า กกไม้กกนั่นก็หักลงเคิ่งหนึ่งซ้ำนะ ฟ้าผ่า ตอนกูย่างไปนี่นะนี่ ที่มันมานึกเอาทีหลังเด้ มันมานึกเอาทีหลัง บัดแจ้งมาแล้ว บ่มีฝน บ่มีเปียกจักหน่อยเลยนี่นะ จั่งมาเทียบเอา มันคือบ่เปียก แต่ว่าฝนตก มันคือตกบักแฮงว่ะ ตามธรรมดาอันนั้นเฮาก็ตั้งไว้คือเก่านั่นแหละ คือในพรรษานั่น เดินจงกรมตลอด คืออย่างแรกก็คือเทียนเล่มนั่นแหละ เทียนรุ่นนั่นแหละ มันสิได้อยู่ 3 ชั่วโมงกับ 15 นาที เทียนรุ่นนั้น เทียนบาท ประมาณนั้น นั่นแหละ บางมื้อก็นอนขอร้อเนี่ย มันแปลกอยู่เลย บางมื้อก็ว่าฝนตก ลมอย่างแฮง ฟ้าผ่าพร้อม บัดมานั่งนึกเอาใหม่ คือว่าไปฉันข้าวมาแล้วเนี่ย นั่งนึกเอา ถ้าว่าฝนตกมันคือแห้งกุนๆ อยู่นี่นะ นั่น เนี่ย มันมาระลึกเอาทีหลังซื่อๆ เด้ มันมานึกเอาทีหลังเด้ อันนี้ มันบ่แม่นว่ามันสิไปรู้สึกในตอนนั้น เพราะว่าเฮาบ่นำสิ่งต่างๆ ที่เห็น ที่ได้ยิน ที่ได้ดมกลิ่น เห็นบักใหญ่พึ่งบึ้งพักบังนั่นน่ะ เห็นหน้า ได้ยินเสียงฝนตก ได้ยินเสียงฟ้าลงฟ้าผ่า ได้ยิน แต่ว่ามันบ่คิด จักว่า มันอยู่ในพุทโธอย่างเดียว นิ่งอยู่อย่างเดียวนี่ เนี่ย มันนิ่งอยู่จั่งซี้ นี่มันแปลก บัดยามมันเซามาแล้วนั่น ถ้าว่าฝนตกมันต้องเปียกเนาะ มันบ่แห้งระเหยไงกุนๆ แบบนั้นดอกนา อิหยังก็ดี เป็นจั่งซั้น แม้แต่เทียนหรือบ่แม่นขี้เข็บหรืองูจั่งซี้ผ่าน เฮาก็ย่างข้ามไปโลดแหม ก็พอข้ามได้ก็ข้าม ก็เห็นอยู่ บ่ได้ถามมันเด้ว่ามึงมาหยัง มีเบิดนั่นแหละ แสงต่างๆ นานา กลิ่นเหม็นก็ได้ หังบ่คิด เหม็นหยังนอ บ่ว่าเด้ เหม็นก็ฮู้โลดว่าเหม็นโลด บ่ได้ว่าเหม็นหมาเน่าหรือเหม็นซากศพอิหยัง แต่ว่าเหม็นนะ เพราะว่าพยายามบ่ส่งออก พุทโธมันก็เหนียวเข้า แน่นเข้า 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 มันบ่ออกเด้ ตาก็เห็น พวกแสงสว่างจ้ามาก็เห็น โอปปาติกะผีต่างๆ ก็เห็น แต่ว่ามันบ่นำจิตเข้ามา มันขนาดนั้น แต่ว่าภาวนาแท้ๆ มันนั่นน่ะ อันพอส่ำหนึ่งก็เฮ็ดไปซะก่อน บ่ต้องเคร่งเครียดคือเพิ่นดอกเนาะ เพิ่นก็บ่ได้เครียด มันเป็นจั่งซั้น นี่แต่การฝึกหัดปฏิบัติมานี่ เฮาสิมาเว้าเอาโดยสรุป แล้วไปจับคำสรุปของเพิ่นมาบ่ได้เด้ เพิ่นก็ล้มลุกคลุกคลานมาคือกัน เทื่อสิมาเว้าเวกๆ วากๆ กากๆ กี้ๆ จั่งซี้นะ พอแฮงอยู่เด้ นะ บ่แม่นสิไปสรุปเอาบาดเดียวนี่คือเพิ่นเด้ มันมีเบิดนั่นล่ะ ความผิดก็มี ส่วนมากก็ผิดนั่นแหละ มันยังเป็นมาจั่งซี้ ผิด หลายอย่าง ลองเบิ่งบัดนี้ แต่ละคนบัดนี้ ครับ บัดนี้ให้ทุกคนสมาทานศีล ผู้ใดเอาศีลแปดได้ก็เอา แต่ศีลเอาแปดได้อยู่บ่ หรือเอาห้า หรือเอาสาม เอาสามข้อ หรือเอาสองข้อ ได้อันใดถนัดใดก็เอาอันนั้นล่ะ มันเป็นข้างขึ้นหรือข้างแรม แต่ข้างแรมมันสิสูนใส่กันอยู่ดอก แต่ข้างขึ้นมันสิอารมณ์สุนทรีย์พวกนี้ จักว่าล่ะ เดี๋ยวไปสมาทานเอาเอง เมื่อสมาทานเรียบร้อยก็พิจารณาทุกข์สมุทัยนิโรธของเจ้าของเองนั่นแหละ แล้วก็เดินมรรคเสีย เดินมรรคก็คือการพิจารณาชีวิตประจำวันของเจ้าของ หรือที่ผ่านมาทั้งเบิด ในความเป็นอนิจจัง ในความเป็นอนัตตานั่นแหละ อันใดเฮายึดไว้ อันใดมันทุกข์ สุดท้ายแล้วก็ตายยามใดกูบ่ปรารถนาสิมาเกิดกับสิ่งใดอีก คำว่าบ่ปรารถนา สังเกตความรู้สึกเจ้าของเด้อ ไผก็ตาม มันบ่มีความอยากได้หยังเลยเด้ คำว่าบ่ปรารถนานี่ อันนี้มันเป็นแค่คำเว้า คำเว้า แต่ว่าความบ่ปรารถนา ความรู้สึกมันบ่มีอีหลี จักว่าล่ะ มันบ่มี คำว่าปรารถนานี่ หรือว่าปรารถนา มันเป็นความรู้สึกที่บ่มี เห็นหยังก็ซื่อๆ อยู่ เป็นธรรมดา สิ่งที่สำคัญ แค่ว่าสำคัญเฉพาะกายหนึ่งเด้ อาหาร ที่อยู่อาศัย ยารักษาโรค และเครื่องนุ่งห่ม มันสำคัญเฉพาะกายเท่านั้นหนึ่งเด้ อย่างอื่นบ่มีทาง เกียรติยศเงินทองชื่อเสียงบ่มีทาง บ่ได้มีความสำคัญ แน่นอน ผู้นั้นผู้นี้ก็บ่มีความสำคัญ สิใหญ่ปานใดก็บ่ได้มีความสำคัญ นั่นแหละ คือมันบ่ได้ตื่นเต้นเป็นตาย้านอิหยังกับไผอีก มันธรรมดาอยู่ เห็นบ่ พวกเจ้าจักมาแต่ไส อีห่ามึงโลด เนาะ บูด อีบูดมันเฮ็ดไปเครียดว่าซั่น แหล่อำดำเขา เฮาคือบ่จักกัน เพิ่นคือด่าเฮาฮะ อยู่ว่าเด้ เฮาด่าโลด ว่าเด้ เนาะ แต่ว่าไห้อีหลีเด้ ด่าแล้วก็เลย ไห้อีซี่อีซี่ ขี้มูกย้อยออก จักวันตุ้ยกินคือยายหอมบ่ก็บ่รู้ ยายหอมกินสิดังเจ้าของจั่งซั่นล่ะ แต่เดี๋ยวนี้เริ่มมีสีสันจักหน่อยแล้ว ผีตายซาก ยายหอมก็เลย เนาะ ตัวได้ตัวนี้ดอก เอาไปพ่อเมือ สาธุ